조조가 천하통일 야망을 품고 유비손곤연합군과 대전쟁을 치를 요량으로 백만 대군을 이끌고 첩벽강에 진을 진 후 양자강을 요요히 바라보고 있을 적은 때마침 배가 안정돼 내려오고 나 정욱이 보고 쓱 나서 승산께 하래대 군량을 실은 배가 뜨면 선중이 묵직허터이나 저 배는 두둥신로 빗어 요요하고 법류하니 빗이 감개가 있을 듯 하옵니다 조조 듣고 크도 크도 것 같구나 문빙 불러 방색하라 명을 내려놓으니 문빙 싹 나서서 저기 오는 저 배는 어디 땜 나 우리 성상님 본부신이 진 안으로 들어서지 말랍신다 이 마을이 지듬아 뜻밖의 사랑계가 피르르르르르르르르르르르르르륵 문빙 맞춰 떨어지고 황제와선 이십촌 고하 푸성기정과 떼떼떼떼나 발소리 두리둥둥 대고 치며 동남붕에 배를 몰아 한 번부리 벗어 전기가 떼그르르르르르르르르르르르르 감산이 무너지고 두번불이 벗어 정하 방진한 듯 세 번을 불러 치니 화렴히 중차 풍성으로 르르르르르 불결은 출렁전 선디뚱 돛대와 짝근 영총할 때 노사옥대 우비 사판나리 족판에 방어 갑부대가 무리가 부기치 펄펄 장막 족족화전 공전 낭파장갑 깨워진 동로구 가말장 바람세 나발군부 징깽가리맹그렁쟁그렁와그르르르르르 홀홀 수만 전선이 간대였고 저 뼈깡이 깨끗 흐를 쪄 불빛이 낡아녀 가련할 손 백만 군별은 날도 이든 오동완도 오미락 꼼짝 달성 못하고 손 맥키고 기맥키고 살 도마태창에도 찔려 앉아 죽고 서서 죽고 웃다 울다 죽고 밟혀 죽고 맞아 죽고 꼬옇다 죽고 성례다 죽고 덜렁거리다 죽고 폭창 덜컹살에 맞아 무리가 푹 빠져 죽고 빠져 죽고 찢어져 죽고 흉하게 죽고 우습게 죽고 무섭게 눈빠져 새 빠져 느턴 오다 급사 몰사하여 다리도 잠시 부러져 죽고 죽어 버느라 죽고 무단히 죽고 함부로 함부로 죽고 바다가 죽고 꿈꾸다가 죽고 이놈 제기 욕하다 죽고 욕하다 죽고 어떤 놈은 떡놈 미비다 울고 죽고 또 한 놈은 이런 급한 마당에 묵다가 죽을 요량으로 피상을 숨겼다가 호주만 이들 푸시릅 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 거리더니 많은 액다 이놈 제기랄 놈들아 호주만 이놈 제기랄 놈들아 나는 정무가 뒤접을 한다 그때의 또 한 놈은 톱대 끝으로 푹푹푹푹푹푹푹푹 기억 올라가더니 많은 아이고 하나님 나는 3대 독자의 아들이여 제발 덕분아 살려줘 비결 나뭇이로 직년대 끝으로 부 weer가 공 또 또 오지릅 모자린 놈은 대전으로 홀어례롱 뛰어가 텅텅퉁퉁하더니 만난 고향 하늘을 바라 아이고 아버지 어머니 나는 하늘을 시축사옵니다 언제다 입에 오릴까 물에 가풍 젖섬홀사대의 물 깊은 물이 사람의 국수 풀리듯 터룩 터룩 젖벽강으로 떠내려가니 이런 일도 있는가 요ры program 고현군정과 논놈 소리여기서도 페르르르르 좌우편호동소리 조조장은 억시없이 우린 게로 도망을 걸 제 말을 거꾸로 잡아 타고 가자 가자 어서 가자 갔다가 현나 죽겄다 여봐라 정옥아 주요노숙이 축제법을 못하는지 알았긴만은 오랄본이 축전 축제법을 얻어보네 이놈의 말이 어찌 태불 여전되어 앞으로는 아직 아우고 적격과 그동안 부두둑 부두둑 들어가니 이것이 웬일이냐 그따 성상의 말을 거꾸로 타불었어 언제 올케 다 건너냐 말머리만 쏘 때다가 앞으로 돌려라 뒤에다 꽂아라 나 죽겄다 얻어 가자 조조가 항망하여 와드드드드득 도망을 걸게 이곳을 지켜보던 온갖 들진승 날진승 할 것 없이 수많은 무생명들이 오늘 오신 청산도를 방문한 관광객들과 아따 우리 오춘도 오셨네 오춘 다 찍고 있었네 우리 오춘도 합세하여서 한번 해치는데 이렇게 해치는가 보더라 더이상 전쟁은 아니 된다 잘한다 소리도 잘한다 소리도 장황분도 도망을 갈지 일찌만 부두둑 나라 들어도 폭명인가 의심하고 년만 벗어뜨려져도 초병인가 의심하니 넘어지고 자빠지고 우린 전 험한 곳을 탄생한다 도망을 간다